สวัสดีครับ สวัสดีพี่น้องครับ พบกับบ่าวเดย์นะครับผม อีสานคนไกลบ้านครับ พาพี่น้องมาปล่อยวาล์วนะครับ จุฬา 135 เซนพี่น้อง หลังเลิกงานนะครับผม ครับ วาล์วจุฬา 125 นะครับผม ติดไดโน่ทั้งสองตัว ลมดีพี่น้อง มื้อนี้ลมดีเมิดมื้อเลย แต่บ่าวเดย์บ่มีเวลานะครับ เลิกงานมีเวลาก็เลยมาแล่นให้พี่น้องเบิ่งนะครับผม บ่รู้ว่าสิลั่นทุ่งบ่ แต่ว่าลมแฮงอีหลีพี่น้องนะครับ ตอนนี้ก็ประมาณ 6 โมงแลงนะครับ ของประเทศเกาหลีใต้พี่น้อง เดี๋ยวบ่าวเดย์ขออนุญาตปล่อยวาล์วตัวนี้ก่อนนะครับผม 135 เซนนะครับ จุฬา ลมแฮงครับ มา พี่น้องขออนุญาตผูกเข้านะครับผม ขึ้นทีละโตครับ โอ้ ลมแฮง โอ้ย ลมแฮงอีหลีพี่น้อง ปัด ลม โอ้ น้อง ลมแฮงอีหลี ปีกวาล์วแทบสิหักนะครับผม ขออนุญาตผูกไว้ก่อนครับพี่น้อง พี่น้อง โอ้ ลั่นทุ่งอีหลีนะครับ ลมแฮงครับ ปีกแทบหักนะครับ ปล่อยขึ้นเมื่อกี้ บ่ฮู้ว่าพี่น้องเห็นบ่นะครับ เพราะว่าวาล์วเป็นสีขาว ลั่นทุ่งอีหลีพี่น้องนะครับ เมื่อกี้ลมแฮงครับ บางหนึ่งนะครับ ตอนนี้ก็บ่แฮงปานใด ขึ้นชันครับพี่น้องนะครับ 135 เซนนะครับผม เดี๋ยวมาชม 125 เซนต่อพี่น้อง บ่รู้สิเป็นจั่งใด ลมแฮงปานนี้ บ่ฮู้ว่าสิรับได้บ่นะครับ ปีก ไปชมกันเลยครับ ขออนุญาตมัดเข้านะครับผม เปิด ลมแฮงอีหลี วาล์วตัวนี้แฮงปีกอ่อนอยู่นะครับ บ่รู้ว่าสิรับได้บ่ ตัวนี้ก็ปีกแทบหักพี่น้องเอ้ย 135 เซน ว่าปีกแข็งๆ ยังเอาบ่อยู่คือกันครับ รอบ ว่าเป็นปีกสิรอบติดกันนะครับผม มาชมตัวนี้ครับ ไปแล้วพี่น้อง โอ้ย หมุนนะครับ หมุน หมุน เถียงกันแล้ว สโนว์เถียงกันแล้ว วันนี้ถืกลมแฮง ปีกอ่อนหมุนนะครับผม ขึ้นซื่อหัวเลย เถียงกันแล้วพี่น้อง เฮ้ย พี่น้อง ตัวนี้หมุนนะครับ นี่ ไอ้นี่ขึ้นดี แต่ตัวนี้หมุน ถืกลมแฮงหมุนนะครับ ปีกอ่อน ปีกแทบหักพี่น้องเบิ่ง เนี่ย อันนี้ 35 เซนนะครับผม ตัวนี้ 25 เซนหมุนพี่น้องครับ ลั่นทุ่งเถียงกันแล้ว ลมแฮงอีหลีพี่น้องนะครับผม เบิ่งลม สุดยอดแฮงนะครับ หมุนกับปล่อยหมุนจั่งซี้ละ เถียงกันแล้ว เถียงกันแล้ว พาด เกือบลง พาด ปีก ว่ามันสิหัก ปล่อยลงก่อน ตอนนั้นลงแล้วนะครับ เดี๋ยวพี่น้องไปแก้ใหม่ เหลือตัวนี้ 135 นะครับ ยังขึ้นดีอยู่ ลั่นทุ่งนะครับ พี่น้อง ตัวนี้ลั่นทุ่งนะครับผม ขึ้นนิ่งดี วาวตัวนี้ แต่ลมบ่แฮงเกินไปนะครับ อยู่โตแล้ว เออ ไป เดี๋ยวเราไปปล่อยตัวนั้นต่อครับ ไปแต่งต่อครับ นี่เพิ่นว่าหลาย ไปชมกันพี่น้อง ตัวนี้หัวเสียบอยู่นี่แหละพี่น้อง เดี๋ยวแต่งใหม่นะครับ ถืกลมแฮงนะครับ ปีกแทบหัก เดี๋ยวแต่งใหม่จักหน่อยนะครับพี่น้อง สโนว์ก็หล่น สโนว์บ่ค่อยแน่นนะครับผม บ่ได้เอาเชือกมา อุ้ย หัวหักเลย ป๊าด เสียบลงหัวหักเลย โอ้ ขวางกันซะบ่ โอ้ ขึ้นซ้ำกันเลยพี่น้อง ขวางกันบ่ ติดกันเลยบัดนี้ เออ เอา ขึ้นแล้ว ย่านขวางอยู่นี่ เบิ่งพี่น้อง สองตัวนะครับ ตัวหนึ่งอยู่เทิง ตัวหนึ่งอยู่ล่าง เอา ต่ำกันซะบ่ ตัวสีดำแต่งใหม่นะครับ ขึ้นดีแล้วพี่น้อง โอ้ย ขึ้นตรงดีเลย แต่อย่าขวางกันก็แล้วกัน ขึ้นสูงซ้ำกันเลย สองตัวพี่น้อง นี่ตัวหนึ่งนะครับ คือสิบ่ชนกันดอกติ ก็ยังหมุนอยู่ ไปทางพุ้นหลายโพด คือใดบุ หมุนอยู่หน่อยหนึ่งนะครับ ถืกลมแฮงปีก เอ้า ขวางกันซะบ่ เอา เอา ตัวนี้คือลงมานี่ เชือกขาดเลย โอ้ เสียบ หัวเสียบลงเลยพี่น้อง ถืกลมแฮง เอา ตัวนี้ก็สิได้ปล่อยใหม่ โอ้ย อยู่ดีๆ เชือกก็ขาดบัดนี้ เชือกน่าจะขาดนะครับผม แม่นอีหลีนะครับ เชือกขาด ตัวเดียวแล้วพี่น้อง ตัวนี้หัวเสียบลงมาแล้ว เมื่อกี้ถืกลมนรกนะครับ ไป แล้วไปปล่อยใหม่ บ่เป็นหยัง พี่น้อง มึงปีกแทบหักนะครับผม เสียทรงไปเลยว่าวนะ สนุก โคตรสนุก กลายเป็นตัวนั้นขึ้นดีแล้ว ตัวนี้บัดลงบัดนี้ ถ้าอยู่ดีๆ อย่างหนึ่งตกลงมาพี่น้องเนาะ โอ้ย เชือกขาดไปได้อะ ครับพี่น้อง ตัวนี้ก็น่าจะเก็บเลยนะครับผม น่าจะบ่แล่นแล้ว ปล่อยไว้ตัวเดียว เหลืออยู่ตัวหนึ่งนะครับ เดี๋ยวจักหน่อยสิได้เก็บแล้ว ค่ำแล้วพี่น้อง จะทุ่มหนึ่งแล้วนะครับผม ตอนนี้ เกาหลีใต้ แต่บ่มืดซื่อๆ นะครับ แต่ว่าลมดีครับ มืดมืดเลยมื้อนี้ ลมดีแฮะ เหลืออยู่ตัวเดียว โอ้ย เชือกขาดไปได้ ว่ามันเป็นอีหยังนะครับ เชือกขาด เรียบร้อยเลย ขาดเลยอะ ลมแฮงจนว่าเชือกขาดพี่น้อง เชือกขาดเลยนะครับ บาดนี่ ว่าอยู่คือลงมาได้ปะ เชือกขาดเรียบร้อยนะครับพี่น้อง ลมแฮงอีหลี ปีกเกือบหักเลย ตอนนี้เหลืออยู่ตัวเดียว เอ้ย แต่งใหม่ขึ้นดีพี่น้อง แต่สนูสู้ตัวนั้นบ่ได้นะครับผม ตัวนั้นลั่นทุ่งกว่า ตัวนี้ยังอยากติดขัดอยู่ คันอยากอ่อน เดี๋ยวจักหน่อยสิได้เอาลงแล้วครับผม ป๊าดลม เบิ่งปีก ปีกแทบหัก เอ้า ไปใส่ละ รถขนต้นไม้ ขึ้นดีคือกันนะครับผม แต่งใหม่วาล์วตัวนี้ เมื่อกี้ออกไปซ้ายหลายโพด ถืกลมแฮง ไปพี่น้องเอาลงครับ สิได้เข้าบ้านแล้ว เริ่มมืดแล้วนะครับ เริ่มสิมืดแล้ว ลมก็ยังดีอยู่ มืดมืดเลยมื้อนี้ พุ้นน่ะ ลม ไปพี่น้องเอาลงกันนะครับ ลงแล้วพี่น้อง กล้องเฮาพอดี เสียบจึ๊กเลย เลยหัวไป ครับพี่น้อง คลิปนี้ก็มาปล่อยวาล์วสองตัวให้พี่น้องเบิ่งนะครับ โอ้ย ลมแฮงอีหลี นี่นะครับ ลมนรกแตกพี่น้อง คลิปนี้ก็ลาไปก่อนครับพี่น้อง พ้อกันคลิปหน้าครับ อย่าลืมกดแชร์นะครับ กดติดตามอีสานคนไกลบ้านครับ กับเพจนะครับ บ่าวเดย์อีสานคนไกลบ้านครับ แฟนเพจครับ บ๊ายบาย สวัสดีครับ